除了南韩总统温馨外，阁有菲律宾的副总统萨拉杜特地也面临弹劾的危机。由中国界甲学界人士组成的民间团体，伫咧3天内已经甲国会投诉2届，要求甲副总统弹劾。理由是伊涉嫌乱用职权、不当使用机密费等等。因来之前副总统阁讲要暗杀总统，国会已经等咧调查。不过，中国领袖、教师、人权团体和全国会议员组成的一个民间团体联名，这是搁一摆底征予众议院，要求弹劾副总统萨拉杜特地。众议院的秘书长出面来接受申诉文件。So on this basis, we say that she betrayed the public trust, which is an impeachable offense under the Constitution, and so we are all asking on Congress to impeach her and remove her from office, and prohibit her from occupying any other government positions in the future. 这个弹劾是指控萨拉杜特地在2022年12月到2023年兼任教育部长的期间，涉嫌乌白使用职权，不当使用6亿1250万披索，差不多代表3亿4000多万的机密费，而且下令伊办公室的官员伪造报告来暗砍不法的行为，若要为着要闪调查，拒绝接受国会相关的质询。民间团体认为讲，这行径已经反背公众信任，是宪法袂当吞润的，主张甲弹劾，这嘛是民间团体伫3天内2摆提出弹劾的申诉。We don't trust anyone anymore in this country. We don't expect justice anymore in this country. 萨拉杜特地引起的争议是毋哪一条？之前伊捌呛声讲，伊若是出代志，就会派杀手去追杀总统小马可仕，后尾含伊做众议院议长的标签罗姆德斯。小马可仕指控讲，这言论已经构成刑事罪责，会甲追究。而且这个事件嘛，互小马可仕和杜特地2大政治家族关系是正式决裂。Ganun na lang kadali ang pagplano sa pagpatay ng isang presidente. Paano pa kaya ang mga pangkaraniwan na mamamayan? Ang ganyang kriminal na pagtatangka ay hindi dapat pinapalampas. 小马可仕和萨拉杜特地是伫2022年同意策略性革命，双双伫政府总统选举摕到压倒性的胜利。但是2个人上台了后，因为利益的分配和对外立场无共这原因，关系是愈来愈歹。萨拉杜特地进前因为不当言论持续受到国会调查，所落来搁面对弹劾的危机，2大家族的权力斗争。伫明年5月，菲律宾国会机动选举愈经恐惊愈严重。公司新闻张惠敏编译。